그 아까 파란색이라고 하셨죠. 그거는 아마 스트레오차 쪽이 들어가죠. 그거 말고 한 줄 더 찾아보세요. 있어요. 가져왔는데 케이블도 바꾼 게 없는데 연결 안될 수는 없을 것 같고요. 그러면은 그 모니터 뒤에 사진을 찍고 보내주시겠어요? 제가 확인해 드릴게요. 네. 아 잠깐만요. 저희 사장님이 가실 수 있다니까. 뭐 집에 지금 계속 계실 거예요? 아 그러면은 저희 사장님은 출장비하고 가격표는 일단은 출장비하고 해가지고 프로그램 까는 거 한 5만원 정도 나올 겁니다. 알겠습니다. 아홉 시 전에 세개를 끝내야 되는데 전화 오는데 오전에 이러면 내일 올 확률이 있긴 있는데 택배가 왔는데 투국만 오고 메모리를 업그레이드 해야 되는데 메모리가 안 나와버렸어요. 박스가 와야 되는데 박스가 안 오고 네. 수요일날 우리가 그때 선생님 화요일날 말씀하셔가지고 수요일날 바로 주문했는데 택배가 되는 거예요. 일단 내일 한번 기다려보고 지금 노트북 왔는데 그래도 메모를 조금만 더 메모를 하기가 안 그래. 메모를 했는데 그런 사람들이 그게 안 하거든요. 준비되면 잘 드리겠습니다, 선생님. 네. 먼저 연기를 하고 중간쯤에 해갖고 속 내려가는 그 집에 예 맞아요. 저는 그 사람권을 보내줬더라고요. 예. 주문을 손보고 하나? 예. 그 어떤 분위기 없을 때 톡을 보내볼까? 그대로 그 주문할 것 같던데 처음에는 조달번호만 알려달라던데 행정실에서 바로 하는 거라서 아마
파워. 예? 아, 예. 그렇죠. 자, 저기를 현재 시간 오후 4시 30분인데 9시까지 세대를 조립을 할 수 있을지 모르겠네요. 마지막 한 대는 또 생방송으로 조립을 해야 되거든요. 구독자분이 주문하신 거라서 두 대는 그냥 조립하고 제가 녹화만 하고, 마지막 거 한 대 조립할 때는 특이합니다. 윈도우 7을 설치를 하셔야 된다 그래갖고 9세대로 9400 CPU로 조립을 했거든요. 그리고 1660 슈퍼 9400, 그 다음에 H310 보드 이용해서 메모리 16기가 해가지고 윈도우 7을 돌릴 수 있는 새 제품 중에서 가능한 제품을 해달라고 그러셔가지고 구독자분이 주문하셔서 거의 그냥 조립 대행 수준 비용만 받고 싸게 해드렸어요. 그래서 생방송으로 조립을 할 겁니다. 이거랑 게임용 PC 한 대 2060에 1400 들어가는 거, 이거는 사무실 주문이라서 그냥 녹화만 하고요. 지금 조립하는 건 3400G로 업무용 PC 조립하고 있습니다. 갑자기 원래 날짜가 다 따로따로인데 제품이 한꺼번에 들어와가지고 조립이 겹치게 됐네요. 오늘은 지금부터 퇴근할 때까지 조립만 해야 될 것 같아요. 연달아 세대를 막 조립해야 될 것 같은데 일단 한번 해봅시다. 9시 전에 끝날지 어떨지 모르겠는데 최대한 빨리 해봐야 될 것 같아요. 일단은 CPU 보조전원 이쪽으로 빼주고, R400 케이스라서 이거는 조립하기가 되게 간단하거든요. 케이스가 너무 잘 빠져가지고 별로 할 게 없어요. 이 케이스는 굉장히 잘 만들어진 케이스라서 별로 손 갈 거 없이 금방금방 끝날 겁니다. 그리고 마더보드는 EX-A320을 쓰려고 그랬는데 어차피 3400G가 맨 처음 출시됐을 때는 PBO가 된다고 돼 있는데 지금 PBO가 안 돼요. 센터 확인해 보니까 무슨 뭐 550 보드에서나 된다고 그러는데 3400G 쓰면서 550 보드 쓸 사람이 어딨어요, 그죠? 그래서 뭐 EX-A320이나 그냥 A320이나 똑같아요. 3400G는 어차피 메모리 오버는 다 되고 3400G 정도는 그냥 A320 S2H 보드도 충분히 버티거든요. S2H 보드의 특징이 뭐냐면 이제 S2H란 말이 그 출력이, 모니터 출력이 VGA, DVI, HDMI 세 가지 출력을 다 지원합니다. 그래서 오히려 업무용 PC 보드 고르실 때는 EX-A320보다 이게 나아요. EX-A320은 DVI하고 HDMI 밖에 없거든요. RGB 출력이 없어요. 그래서 옛날 모니터 쓰시는 분들은 또 안 맞아요. 그래서 그냥 3400G 같이 업무용 사양에는 오히려 A320 MS2H 기가바이트 보드는 요거 쓰고, 아수스에도 보면 그런 그 옵션이 있어요. 그 3개의 포트를 지원하는 모델이 있거든요. 그런 모델 아무거나 쓰시면 되는데 일단 저희는 구하기 쉬운 게 기가바이트 제품이라서 기가바이트 제품으로 선택을 했습니다. 낮은 CPU 게임용이 아닌 다음에는 그냥 EX-A320도 필요 없고 낮은 거 쓰시면 돼요. 뭐 이 보드도 뭐 괜찮습니다. 그때 램 포트 분량
생방송 중에 조립할 때 램포트 초기 불량 하나 있었고 그거 말고는 뭐 크게 문제 없었기 때문에 계속 쓰고 있습니다. 많이 썼는데도 뭐 램포트 초기 불량 딱 하나 있었으니까 믿을만 하죠. 아예 없을 수는 없죠. 초기 불량 모든 제품이 초기 불량의 가능성은 조금씩은 다 있습니다. 그래서 뭐 하나 정도는 애교로 넘어가죠. 가주는 수준이기 때문에 만약에 한 대가 더 나온다 초기 불량이 그러면 이제 생각을 좀 다시 해봐야겠죠. 하나 정도는 애교로 그냥 봐주고 이 마스크를 쓰니까 조립할 때는 편해요. 저는 힘들지만 컴퓨터한테는 좋은 것 같아요. 마스크 쓰는 게 조립할 때 뭐 침 튈 일도 없고 그죠. 이렇게 CPU 눌러주시고 바로 라이젠 스티커하고 라데온 스티커는 저는 밖에 안 붙이고 이쪽에다 붙입니다. 이렇게 바로 붙여줄게요. 여기가 제일 나은 것 같더라고요. 위치가. 측면이 힘들기 때문에 실편은 잘 보이죠. 쿨러도 3400G는 정품 쿨러 사용하시면 됩니다. 3400G는 정품 쿨러가 좀 크게 나오거든요. 3200G하고 틀려가지고 쿨러가 조금 더 크게 나옵니다. 그래서 정품 쿨러 사용하시면 됩니다. 쿨러 쓰시면 되고요. 정품 쿨러 하실 때 이 AMD 로고가 메모리 슬롯 쪽으로 가면 메모리하고 걸릴 수 있어요. 그래서 메모리 슬롯 반대쪽으로 이렇게 틀어 주셔가지고 그대로 이렇게 장착하시면 됩니다. 이렇게 장착하실 때는 한쪽 체결하고 쿨러를 손으로 잡고 하셔야 돼요. 틀어지는 수가 있어가지고 한쪽만 꽉 조우지 말고 번갈아 가면서 네 군데를 조금씩 저는 이거 부러뜨린 적이 없는데 정품 쿨러가 이렇게 잘못 조립하다 보면 부러지는 경우가 있다고 하더라고요. 이게 이렇게 손으로 쿨러를 안 잡으시고 드라이버로 조이시다 보면 부러질 수 있어요. 그래서 항상 이 정품 쿨러, AMD 정품 쿨러 결착하실 때는 이렇게 한 손으로 쿨러를 꽉 잡아 주셔야 돼요. 그래야지 이게 안 흔들려서 밑에 쪽이 안 부러져요. 이게 이렇게 힘이 그렇게 많이 튼튼하지가 않아서 손으로 안 잡으시고 조이시다 보면은 부러질 수도 있습니다. 전에 뭐 유튜브가 생방송 중에서 이렇게 안 잡고 그냥 조이다가 부러뜨리던데 항상 조심하셔야 돼요. 이게 파손의 위험이 있는 제품은 주의를 해서 하면은 파손이 안 되거든요. 그래놓고 이제 자기가 주의 안 해놓고는 뭐 이따위로 만들었냐 이렇게 말씀하시는 분들도 있는데 모든 제품이 그렇게 요령이 있는 겁니다. 무턱대고 하다 보면은 안 부러질 수가 없어요. 아무리 튼튼하게 만들어도 무리한 힘을 가하면 부러질 수밖에 없기 때문에 제품 탓하면 안 됩니다. 본인이 부주의해서 부러뜨렸다고 생각을 해야지 자기가 부주의 해놓고는 제품 탓하면 안 되죠. 다 이게 요령이 있기 때문에 일단 컴퓨터 조립하실 때는 제일 중요한 건 적당한 힘. 너무 세도 안 되고 너무 약해도 안 되고 그러니까 어느 정도 힘이 있으셔야 돼요. 컴퓨터 조립하시면 힘 조절이라는 게 자기가 낼 수 있는 최대한 힘을 쓰면은 힘 조절이 안 되거든요. 그래서 항상 최대한 힘을 쓰면 안 돼요. 그래서 항상 어느 정도의 힘은 유지를 하셔야 돼요. 운동을 좀 하셔야 되는 게 컴퓨터 조립을 하시려면 이렇게 손을 많이 쓰기 때문에 무리한 힘을 안 주려면 어느 정도 여유적인 힘이 있어야지 조절이 돼서 운동을 좀 하셔야 돼요. 컴퓨터 조립하시려면 너무 힘이 없으셔도 힘듭니다.
힘이 남아야지 그게 조절이 되는 거라서 힘이 좀 있더라고요. 자, 이제 SSD 달아주고 보드를 교체를 해주면 되겠죠? 그 전에 봅시다. 요 자리 하나만 밑으로 내려주고 하면 될 것 같아요. 한 개만, 쪽 하나만 밑으로 내려주면 됩니다. 보드 외양하고. 그리고 케이스펜 같은 경우에는 선을 항상 정리하는 방식으로 정리를 좀 해줄게요. 이렇게 감아서. 왜 이렇게 길게 만드는지 모르겠어요. 그죠? 적당한 길이로 만들어도 될 것 같은데, 이 케이스펜을 여기에만 다는 용도가 아니고 모든 위치에 달 수 있는 용도로 생산이 되기 때문에 그렇겠죠. 이게 후면펜이라고 후면에만 다는 게 아니잖아요. 그죠? 이 펜이 딱 이 케이스 이 위치만을 위해서 생산되는 펜이 아니기 때문에 이 펜은 또 펜대로 어디서 만들어 가지고 케이스 회사에 납품을 하는 거기 때문에 이렇게 공용으로 쓰기 위해서는 케이블 길이가 이렇게 길겠죠. 어쩔 수가 없는 거죠. 여기에 맞춰 가지고 또 여기만 짧게 만들 수가 없으니까. 그래서 우리는 이런 방법으로 짧게 만들어서 정리를 하면 되니까 이렇게 하는 거죠. 이렇게 해서 쫙 하면은 짧게 이쁘게 떨어지죠. 이렇게 하고 그 다음에 SSD를 달아줄게요. 하드는 아까 맨 처음에 달아줬고요. SSD를 달아주도록 하겠습니다. 오늘 SSD는 ND. 저희도 이제 웬만하면 조립할 때는 ND 블루급 이상을 쓰려고 합니다. 명정보 기술 거 많이 썼는데 아직까지는 분량이 나지는 않고 있거든요. 근데 저희가 한 3년, 2, 3년 전에 디오테라 걸 많이 썼는데 그 제품이 1년은 버티는데 1년 지나니까 이제 조금씩 분량이 막 나오기 시작하더라고요. 그래서 AS가 3년이라서 되긴 하는데 이 SSD라는 부품이 운영체제가 깔리는 부품이기 때문에 웬만하면 분량이 안 나는 게 좋은 거기 때문에 웬만하면 이제 왠지 블루급 이상으로 써주려고 하고 있습니다. 그리고 이게 가격이 많이 내렸어요. 이제는 이름 없는 SSD를 쓸 이유가 없어졌어요. 예전에는 블루급까지는 너무 비쌌거든요. 그래서 대량으로 들어갈 때는 어쩔 수 없이 금액 때문에 싼 걸 썼었는데 이제는 안 쓸 이유가 없죠. 가격이 많이 내려갔기 때문에 윈디 블루급을 써도 괜찮습니다. 가격이 많이 내려가서. 자, 이거를 SSD를 먼저 달아주고요. 여기다가 들어가줄까요? R400 케이스가 가격이 4만원대라 가지고 조금 겉모양에 쓰기 약간 부담스러운데 이걸 좀 아크릴로 해가지고 3만원대로 내려주시면 좋을 것 같은데 그렇게 안 해주시네요. 그 다음에 미들타워보다 미니타워가 케이스가 가격가 더 세요. 제조사들도 보면 미들타워를 요즘에 식스펜 계열로 가격 경쟁을 하지
이런 미니 타워 같은 경우 오히려 가격 경쟁이 없어요. 다 비싸요. 미니 타워 같은 경우에는. 그래서 이게 미니 타워 이쪽은 좀 경쟁이 그렇게 치열하지가 않아가지고 가격이 안 내려가는 것 같아요. 참 미들 타워도 그 식스펜 케이스 처음 출시되기 전만 해도 그렇게 가격 경쟁이 치열하진 않았거든요. 제조사별로 뭐 비싸게 막 나오고 있었는데 시작이 이제 식스펜 케이스였죠. 그걸로 시작해가지고 패치 6도 나오고 M60도 나오고 시리아시스의 K400도 나오고 미들타워 케이스 시장이 아주 치열하죠. 지금 제조사들도 물어보니까 그 미들타워 식스펜 계열이 제일 치열하다고 그러시더라고요. 근데 일단 이런 조금 가격이 10,000원대 조금 넘어가는 이렇게 약간 퀄리티가 있는 제품들이 차이점이 전에도 말씀드렸는데 이 가운데 있는 스탠드 오프가 딱 이중으로 돼 있거든요. 두 겹으로 돼 있어 가지고 이렇게 체결을 안 해도 보드가 딱 고정이 돼 버려요. 이렇게 이중 구조로 돼 있어 가지고 이렇게 딱 물려 버려요. 이렇게 보드가 보드에 있는 스탠드 오프가 이렇게 딱 그 보드에 있는 구멍이 스탠드 오프에 이렇게 딱 물려 버리거든요. 그래가지고 핏을 안 조였는데도 이렇게 고정이 돼 버리는 거예요. 이렇게 가운데 있는 스탠드 오프가 보드에 딱 고정이 되거든요. 이게 이제 퀄리티가 있는 케이스의 차이점이죠. 네. 조립하기가 쉽죠. 이렇게 가운데 딱 껴버리면 끝이 나니까, 그죠? 그래가지고 조이기만 하면 끝나는 거잖아요. 이제 6개의 구동 피스들을 조이기만 하면 조립이 끝나는 거죠, 거의. 이런 게 기술 아니겠습니까? 저가형 케이스에서는 볼 수 없는, 그러니까 조금 퀄리티가 있는 케이스를 쓰면 조립하기가 편해지고 싼 케이스를 쓰면 조립하는 사람이 고생을 한다고 생각을 하시면 됩니다. 쓰는 사람은 차이가 없어요. 쓰는 사람은 직접 조립을 안 하시면 이런 거를 모르기 때문에 쓰시는 분들은 싼 걸 사거나 비싼 걸 사거나 똑같습니다. 근데 조립하는 입장에서는 조금 가격이 있는 케이스를 쓰면 이런 식으로 조립하는 게 조금 편해지죠. 이런 것도 이제 조이는 것도 드라이브가 넉넉하잖아요, 그죠? 그리고 지금 R400 같은 경우에는 2열 수냉 쿨러도 장착이 가능해요. 이쪽에 샌드위치로도 가능하고 이렇게 상단에도 가능하고 2열 수냉까지도 충분히 설치가 가능합니다. 근데 이 케이스는 디자인이 게임용으로 쓰기에는 조금 약하긴 해요. 전면에 120mm 펜 2개가 있거든요. 그럼에도 불구하고 이게 게임용으로는 조금 아직까지 게임용으로 선택받은 지는 한 번밖에 없을 것 같아요. 제가 조립했을 때는 그래픽카드를 이게 2칸, 3칸짜리를 끼다 보니까 이 밑에 하단이 공간이 너무 안 나와서 게임용으로는 조금 빡친 것 같더라고요. 밑에 공간이 좀 한 1cm라도 더 있으면 게임용으로도 쓸 수 있는데 그런 게 좀 아쉬워요. 업무용으로밖에 못 쓰면서 너무 비싸다는 게 단점입니다. 여기도 보면 이렇게 한 줄이 LED가 있거든요. 그래서 LED 버튼으로 이렇게 변하기도 하고 그러거든요. 퀄리티가 좀 있는 케이스인데 게임용으로 쓰기에는 조금 부족하고 좀 거시기 해요. 근데 이 케이스를 왜 선택을 했는지는 저도 모르겠습니다. 제가 견적을 낸 게 아니라서 왜 이 케이스를 선택하셨을까요? 나갔다 오니까 이 케이스로 견적을 내셨더라고요. 제가 낸 견적이 아니라서 일단 뭐 조립하는데 뭐 크게 문제는 없어요. 이것도 굉장히 좋은 케이스이기 때문에 일단은 하드디스크를 SSD를 달아줬고 전면 펜을 선들 집어봐야죠.
여기서 집어넣기 전에 앞에서 한번 정리를 해주도록 하겠습니다. 그리고 밑에서 한 번만 잡아주면 될 것 같아요. 이 공간이 좀 넓어요. 네. 지금 하드디스크까지 하나 들어갔는데도 공간은 충분히 나옵니다. 그래서 이쪽으로 먼저 넣어주고요. 이쪽에도 구멍이 있네요. 여기는 USB. USB 3.0. 네, 지금 편을 LED 파워 LED 자, 그다음에 하드 LED 옆에가 리셋 버튼, 그다음에 파워 버튼 있고, 그다음에 스피커. 해가지고 얘들은 이쪽에서 한번 살짝만 묶어주고 이렇게 돌려서 아래쪽으로 내려줘야 되니까 살짝
아무것도 없고, 얘를 이렇게 타일을 안쪽으로 한 바퀴 돌려주면은 불이 이렇게 됩니다. 이렇게 넣어주는 거고, 그러면은 선 연결이 다 됐죠. 이렇게 해준 다음에, 그다음에 손정리 해주시면 끝입니다. 손정리는 아주 깔끔하게 되겠죠. 그래서 접어주시고, 외유 공간이 넓기 때문에 그렇게 빡빡하게 정리 안 해도 충분히 정리가 됩니다. 이 선들은 케이스가 굉장히 선정률이 넓기 때문에 뭐 완전 타이트하게 그렇게 하실 필요가 없어요. 대충 정리하면 정리가 끝이 납니다. 밑에서도 막 촘촘하게 정리한다고 뭐 컴퓨터 성능이 좋아지고 그런 거 아니잖아요. 이렇게 기준이 되는 정리를 이렇게 해주신 다음에 나머지 선들은 이렇게 해서 해주시면 되겠죠. 자, 그러면 이거를 어떻게 정리를 하면 잘했다고 소문이 날까요? 일단 케이스에 공간이 굉장히 많기 때문에 최대한 쑤셔 넣겠습니다. 안 좋은 방법이긴 한데 어쩔 수가 없어요. 최대한 쑤셔 박아가지고 정리를 해봅시다. 이런 케이스는 조립하기가 되게 편합니다. 선 정리가 뭐 타이트하지가 않기 때문에 대충 해도 깔끔하게 되거든요. 이런 케이스가 조립하기가 굉장히 쉽죠. 이렇게 하고, 자 이제 그래픽카드는 없으니까 그래픽카드 보조 전원은 일단 나중에 처리를 하고요. 여기 보면 케이스펜하고 SSD를 같이 할 필요가 없겠네요. 4핀 몰렉스 전원이 있으니까 여기에다가 케이스펜 두 개를 주고 따로 정리를 할게요. 이렇게 케이스펜 두 개를 연결을 해주고, 그냥 이렇게 놔둬도 되는데 저는 좀 성질이 지랄 같아가지고 좀 이게 혹시나 빠질까 하는 그런 우려가 있어가지고 이런 식으로 조립을 합니다. 이렇게 선을 연결을 해서 너무 세게 조이면 또 무리 가니까 이렇게 안 빠질 정도, 저절로 빠지지 않을 정도의 간격을 유지하면서 이렇게 얇은 타이로 한 번씩 묶어줘요. 마음이 편안해집니다. 이렇게 하면 이렇게 하면 묶어줌으로써 이게 빠질 염려가 없어지니까 시간이 흐르면 이게 빠질 수도 있거든요. 그래서 웬만하면은 이렇게 정리를 합니다. 이런 건 뭐 안 하셔도 상관이 없긴 한데 꼼꼼하게 조립해 가지고 안 좋을 건 없어요. 혹시나 문제가 생길 것을 대비해서 이렇게 정리를 하겠습니다. 그리고 길이대로 이제 딱 이쯤에서 정리를 해주면 되겠죠. 초커 케이블이 이렇게 이 정도로 이렇게 들어야겠죠. 이렇게 정리를 해주면
한번 바꿔주고. 얘는 이제 LED 때문에 SATA 전원이 들어가는 겁니다. 일단 SSD 쪽하고 LED 쪽을 같이 연결해 줄게요. 이렇게 해서 중에다가 연결해 주고, SSD 쪽을 연결합니다. SSD 쪽을 연결하고, 여기 마찬가지로 여기다가 한번 묶어주고요. 꽂아야겠죠? SSD 쪽으로 너무 당겨지지 않게끔 조금 여유를 주고 집중해서 고정을 합니다. 그리고 나머지 선들은 자연스럽게 해서 정리가 되게끔 이렇게 한번 묶어줄 거예요. 그리고 나머지 선은 정리에 들어가죠. 넣고 그래서 살짝 그리고 저는 하드디스크처럼 그렇죠? 그래서 쪽으로 올리시면 되겠죠. 그리고 여기를 한번 묶어줄게요. 너무 타이트하지 않게 공간이 충분히 나오기 때문에 손 정리하기는 되게 편합니다. 그래픽카드 보조 전원은 이렇게
이렇게 해놔서 좀 더 접어서 이렇게 잡아주신 다음에 한쪽으로 밀어넣어주면 끝입니다. 그리고 쭉 아래쪽으로 이렇게 살짝 밀어넣어주시면 전부가 같이 나오겠죠. 그러면 조립 끝. 하드 디스크하고 SSD 연결만 해주면 됩니다. 하드 디스크 키들은 이렇게 해서 연결을 해주고요. 하드 디스크 키들은 이쪽에다가 4번에다가 연결해 줄게요. 그리고 SSD 케이블은 SSD 케이블은 움직이면 안 되니까 이쯤에서 한번 묶어줄게요. 이쪽으로 올라가서 1번 포트에다가 연결하면 되겠죠. 조립 끝. 이렇게 해서 한 대 조립이 지났죠. 이렇게 R400 같은 경우는 대충 조립해도 깔끔하게 떨어집니다. 이렇게 케이스 장점이에요. 대충 조립해도 깔끔하게 되는 그런 것 같아요. 이렇게 하드디스크까지 포함된 업무용 컴퓨터가 이렇게 깔끔하게 조립이 끝이 났네요. 이제 세팅을 한번 해볼게요. 가마유리는 이렇게 해가지고 안쪽에 붙어있던 비닐만 벗겨내주고요. 겉에 비닐은
고객님들이 직접 하시면 되니까 이렇게 겉에 비닐은 붙여놓은 상태로 이렇게 납품을 합니다. 이렇게 살짝만 벗겨갖고 조여주는 거죠. 이쪽도 RSD 케이스가 4만원대라서 좀 비싸긴 한데 케이스는 되게 좋아요. 일하기도 쉽고 이쁘고 게임용으로 쓰기엔 게임용으로 써도 되는데 그래픽카드가 조금 큰 경우에는 약간 부담스러울 수도 있습니다. 그래픽카드가 조금 큰 경우에는 약간 부담스러울 수도 있어요. 1660 슈퍼 정도까지는 괜찮은 것 같은데 2000번대 그래픽 이상으로 가게 되면 두께가 이제 3칸이 돼버리니까 3칸이 되면은 조금 버거울 수도 있어요. 왜냐면 USB 케이블하고 USB 3.0 케이블 단자가 아래쪽에 있으면 그래픽카드하고 거의 맞닿을 수가 있기 때문에 그런 경우는 좀 그렇고 게임용 쓰기에는 조금 멋있긴 하긴 해요. 게임용으로 미니타워 3RC스크 찾으시는 분들은 그 R480이라고 있잖아요. 네, 그 케이스 쓰시면 됩니다. 업무용으로만 쓰시고 업무용으로 쓰시기에 좀 가격이 세긴 하지만 고급스러운 업무용을 쓰실 때는 이런 케이스 쓰시면 되고요. 네, 저는 또 2대를 더 조립을 해야 돼서 요번 R400 조립은 이걸로 끊고 다음 거 조립할 때 또 촬영을 하도록 하겠습니다. 편집을 한 번에 할지 어떻게 할지 모르겠는데 일단 오늘 첫 조립은 이걸로 끝났어요.